ఫ్రెండ్స్ వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోని లైక్ చేయండి, అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. దాని పక్కన ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన ట్యాప్ చేయండి, మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. అదేవిధంగా కింద కమెంట్ సెక్షన్లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్. సో హై ఫ్రెండ్స్, నా పేరు గణేష్, మీరు చూస్తున్నారు కేజీ ఇంటర్వ్యూగల్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, చాలా మంది రింగ్ టోన్స్ ని వాళ్ళ ఇన్కమింగ్ కాల్ వచ్చినప్పుడు పెట్టుకోవడానికి చాలా ఇష్టపడుతూ ఉంటారు. అది కూడా ప్రొఫెషనల్ రింగ్ టోన్ కావాలని గూగుల్లో సెర్చ్ చేస్తూ ఉంటారు రకరకాలుగా. కానీ వాళ్ళకు సరైన రింగ్ టోన్స్ అనేది లభించడం జరగదు అనమాట. అందు గురించే ఈ వీడియోలో మీకు ఒక అద్భుతమైన సీక్రెట్ ట్రిక్ ని పరిచయం చేస్తాను. ఇందులో ప్రజెంట్ ఇంటర్నెట్ లో కావచ్చు, టాప్ ట్రెండింగ్ లో నడుస్తున్నటువంటి 100 రింగ్ టోన్స్ మీకు అవైలబుల్ ఉంటాయి. అందులో నుంచి ప్రతి ఒక్క రింగ్ టోన్స్ ఎంత సూపర్ ఉంటాయంటే, మీరు పెట్టుకున్న రింగ్ టోన్ ని ఎవరైనా విన్నారంటే చుట్టుపక్కల నిజంగా ఫిదా అవ్వాల్సిందే ఫ్రెండ్స్. ఆ రేంజ్ లో ప్రతి ఒక్క రింగ్ టోన్స్ మనకు ఫ్రీగా అవైలబుల్ ఉంటాయి. ఆ రింగ్ టోన్స్ మనకు ఎక్కడ లభిస్తాయి, ఏం కథ అనేది నేను కంప్లీట్ ఎవిడెన్స్ చేసే ముందు ఇప్పటివరకు మన ఛానల్ ని వన్స్ మీరు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. దీంతో పాటుగా ఈ వీడియోని మాత్రం మీరు కంపల్సరీ లైక్ అనేది చేయండి ఫ్రెండ్స్. మీరు వీడియోస్ ని చూస్తున్న బట్ లైక్ అనేది చేయట్లేదు ఫ్రెండ్స్. మీరు లైక్ చేయడం ద్వారా నాకు కొంచెం మోటివేషన్ లభించడం జరుగుతుంది. నేను ఇలాంటి మరెన్నో టాపిక్ మీ ముందుకు తీసుకొస్తాను. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, మీకు టాప్ 100 రింగ్ టోన్స్ మీకు ఫ్రీగా, అది కూడా ప్రొఫెషనల్ రింగ్ టోన్స్ కావాలనుకుంటే మీరు చూస్తున్న వీడియో టైటిల్ మీద యాప్ చేయండి. మీకు కింద డౌన్లోడ్ లింక్ కనిపిస్తుంది. అక్కడ నుంచి ముందుగా ఈ చిన్న అప్లికేషన్ మీ యొక్క మొబైల్లో మీరు ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుందన్నమాట. ఇలాంటి పేర్లతో మీకు ప్లే స్టోర్ లో చాలా ఉంటాయి అప్లికేషన్స్. సరైన రింగ్ టోన్ అప్లికేషన్ మీకు దొరకదు. అందు గురించే డిస్క్రిప్షన్ లో స్పెషల్ లింక్ ఇవ్వడం జరిగింది. అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకున్న తర్వాత సింపుల్ గా ఈ అప్లికేషన్ ని మీరు ఓపెన్ అనేది చేయండి. ఓపెన్ చేసినట్లయితే మనకు టాప్ 100 రింగ్ టోన్స్ ట్రెండింగ్ లో ప్రజెంట్ గూగుల్లో ఎక్కడైతే ట్రెండ్ అవుతున్నాయో ప్రతి ఒక్కటి, అది తెలుగు కావచ్చు, ఇంగ్లీష్ కావచ్చు, హిందీ కావచ్చు, ఏ రేంజ్ అయినా సరే మీకు ప్రతి ఒక్క విత్ బ్యాక్గ్రౌండ్ మ్యూజిక్ తో సహా ప్రతి ఒక్క రింగ్ టోన్స్ మనకు ఇక్కడ అవైలబుల్ ఉంటాయి. ఇక్కడ మీకు ఎంటర్ ఆప్షన్ కనిపిస్తుంది. దీనిపై క్లిక్ అనేది చేయండి. చిన్నగా యాడ్ వస్తుంది, దీన్ని క్లోజ్ అనేది చేసేయండి. దీని ఆఫ్టర్ చూసుకోవచ్చు, ఇక్కడ మనకు టాప్ 100 రింగ్ టోన్స్ ఉంటాయి. మీరు విన్న రింగ్ టోన్స్ ని కూడా నిజంగా ఫిదా అయిపోతారు ఫ్రెండ్స్. ఆ రేంజ్ లో మనకు ప్రతి ఒక్క రింగ్ టోన్స్ దీంట్లో ఫ్రీగా అవైలబుల్ ఉంటాయి. ఇక్కడ నుంచి టాప్ 100 రింగ్ టోన్స్ అంటే మీరు జోక్ కాదు, ఒక్కసారి మీరు విని చూడండి. ఆఫ్టర్ మీరు సెలెక్ట్ చేసుకొని మీ రింగ్ టోన్ గా సెట్ అనేది చేయండి. మీరు నేను ఇక్కడ ఏ రింగ్ టోన్ ని ప్లే అనేది చేయదు, ఎందుకంటే మనకు కాపీరైట్ ప్రాబ్లం వస్తుంది. కాబట్టి నేను ఓన్లీ ఫర్ మీకు ఏ విధంగా సెట్ చేయాలో మాత్రమే చూపిస్తాను. ఎగ్జాంపుల్ పర్పస్ మీకు ఈ రింగ్ టోన్ నచ్చింది అనుకోండి, దాంట్లో మనం క్లిక్ అనేది చేయండి. ఇక్కడ మీకు రింగ్ టోన్ ఆప్షన్ మీకు కనిపిస్తుంటుంది. ఇక్కడ నుంచి మీరు 4 రకాలుగా షేర్ అనేది చేసుకోవచ్చు. మీరు ఒకటి ఎవరికైనా షేర్ చేసుకోవచ్చు నచ్చితే, లేదనుకుంటే మీ యొక్క అలారం కి సెట్ చేసుకోవచ్చు, మీకు వచ్చే మెసేజ్ కి సెట్ చేసుకోవచ్చు, మీకు వచ్చే ఇన్కమింగ్ కాల్ కి సెట్ చేసుకోవచ్చు. నేను రింగ్ టోన్ మ్యాట్ యాప్ అనేది చేయడం జరిగింది. ఆటోమేటిక్ గా మనకు ఒక పర్మిషన్ అడుగుతుంది. ఈ పర్మిషన్ మీరు గ్రాండ్ గా వచ్చేయండి. ఆఫ్టర్ మీరు బ్యాక్ అనేది వచ్చేయండి. ఆటోమేటిక్ గా ఆ రింగ్ టోన్ మనకు వచ్చే ఇన్కమింగ్ కాల్ కి ఆటోమేటిక్ గా సెట్ అవ్వడం జరుగుతుంది అన్నమాట. సింపుల్ ఈ విధంగా మనం ట్యాప్ చేసి ఈ విధంగా ట్యాప్ చేయగానే ఆటోమేటిక్ గా మనకు డిఫాల్ట్ రింగ్ టోన్ గా సెట్ అవ్వడం జరుగుతుంది. ఆఫ్టర్ మీరు చూసుకోవచ్చు, మీకు వచ్చే ఇన్కమింగ్ కాల్ యొక్క రింగ్ టోన్ ని చూసి ప్రతి ఒక్కరు ఫిదా అవ్వాల్సిందే ఫ్రెండ్స్. ఆ రేంజ్ లో ఈ అప్లికేషన్ అయితే ఉంటుంది. ఒక్కసారి మీరు ట్రై చేసి చూడండి. ఆఫ్టర్ మీకు నచ్చలేదు అనుకోండి, ఆన్ ది స్పాట్ లో మీరు డెలిట్ చేసేయండి. ఆ రేంజ్ లో ఈ అప్లికేషన్ అయితే ఉంటుంది. కింద డిస్క్రిప్షన్ లో స్పెషల్ లింక్ ఉంటుంది. వన్స్ మీరు అక్కడ నుంచి డౌన్లోడ్ చేసుకొని టాప్ 100 రింగ్ టోన్స్ లో మీకు ఏ రింగ్ టోన్ నచ్చిందో నాకు కింద కమెంట్ సెక్షన్ లో కమెంట్ అనేది చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.